네, 여러분 안녕하세요. 단호입니다. 네, 오늘은 제가 바이크를 데리고 와서 정비를 제대로 받아본 적이 없어서 정비를 좀 받아볼까 합니다. 그리고 제가 데리고 와서 기변을 하고 나서 디테일링을 제일 먼저 받았어요. 네, 디테일링 사장님이 말씀하시기를 체인이 조금 녹이 많이 쓸었다. 근데 이게 겉녹이 쓴 게 아니라 링 안쪽 속녹이라서 이거는 빠른 시일 내에 교체를 해주는 것이 좋을 것 같다라고 말씀을 해주셨어요. 이 바이크가 사실 체인이 굉장히 중요한 부분이거든요. 토크가 센 바이크라서 체인이 까딱 잘못하면 최악의 경우는 달리다가 끊어지는 수가 있다. 큰 사고로 이어질 수 있으니 빠른 시일 내에 교체를 하는 걸 권장해 주셨습니다. 그래서 제가 아는 샵에 가가지고 체인도 교체하고, 이 바이크에는 원래 순정에는 센터 스탠드가 없거든요. 근데 전 차주분께서 센터 스탠드를 달아 두셨나봐요. 근데 제가 이거를 데리고 와서 정말 엄청나게 많이 시도를 해봤어요. 막 2시간 동안도 해보고 했는데 안 되더라고요. 다른 멀티 바이크들도 세워보고 해봤는데 얘는 이게 무게중심이 길어서 그런 건지 뭐 때문에 그런지 모르겠는데 다른 바이크보다 굉장히 어렵더라고요. 그래서 후크 볼트를 구입을 하고 센터 스탠드를 탈거할 예정입니다. 예. 또 경량화 목적도 있고요. 센터로 출발해 보도록 하겠습니다. 지금 정비를 하러 샵에 가고 있는데요. 제가 이 바이크를 지금 데리고 온 지 한 2주 정도 된 것 같아요. 제가 간단하게 장점은 말씀드렸는데, 단점을 2주 동안 탔을 때 느꼈었던 게 뭐가 있냐면, 아무래도 이 머플러가 오른쪽에 이렇게 돼 있다 보니까 이렇게 한낮에 이렇게 정차돼 있을 때는 깜짝깜짝 놀랍니다. 특히나 주행 중에는 뜨거움을 못 느끼는데 정차시나 아니면은 어디 목적지에 도착해서 제가 이제 주차를 해야 되잖아요. 그럴 때는 양발을 착지하고 이렇게 주차를 하려고 이렇게 하는데, 그때마다 이제 머플러가 이렇게 허벅지에 닿아버리니까 주차할 때 빨리 주차하지 않으면 허벅지가 익어버린다. 그래서 이 바이크를 타고 돌아오면 항상 제 오른쪽 허벅지가 익어 있어요. 그거 빼고는 지금 크게 단점은 못 느끼고 있습니다. 뭐 시트고가 조금 높은데 그거는 뭐 적응의 영역이니까 딱히 뭐 단점이라고 생각하지는 않습니다. 그리고 쇼바 같은 경우에도 얘가 약간의 오프로드를 달릴 수 있게 만든 바이크지만 살짝은 딱딱하게 세팅이 되어 있는 것 같아서 그렇게 승차감이 막 엄청 좋은 느낌은 아니에요. 그럼에도 불구하고 저는 뒷서스를 조금 더 딱딱하게 세팅을 했습니다. 그러면 저는 오프로드를 다니지 않기 때문에 온로드에서만 타기에는 또 그렇다고 낭창거리는 느낌이 없지 않아 있는 것 같기도 하고, 근데 사실 서스의 문제라기보다는 타이어의 문제인 것 같아요. 이게 깍두기 타이어가 달려있는데 승차감이 그렇게 좋진 않습니다. 분명히 맨들맨들한 땅을 가고 있는데도 손끝에서 약간 그 타이어의 오돌토돌한 그 느낌이 올라와요. 타이어는 나중에 아마 교체를 하지 않을까. 빠따는 진짜 너무 좋아. 단점은 뭐 머플러 위치라든지 그 정도 빼고는 나머지는 그냥 적응의 영역이라서 엄청나게 불편함을 느끼면서 탑승하고 있지는 않습니다. 일단 시내에서 너무 쾌적해요. 토크가 넘쳐나니까 그냥 어느 단수에서도 그냥 쭉쭉 치고 나가는 게 시원시원합니다. 물론 이제 최고속을 땡길 때는 당연히 부족하고 밋밋한데 초반 빠따가 아주 좋아요.
80에서 120에서는 그냥 아주 여유롭게 저 RPM으로 부다다당 하면서 다닐 수 있는 그런 바이크인 것 같습니다. 정차하고 있을 때 양발을 내려놓으면 오른쪽 뜨거워가지고 이렇게 보이실지 모르겠는데 실자 스텝을 하고 있어야 됩니다. 안 그러면 오른쪽 허벅지가 깜짝깜짝 놀래요. 그리고 이 바이크가 머플러가 되어 있다 보니까 단점이 있어도 상쇄가 돼버려. 속도를 내지 않아도 되게 타는 즐거움이 있다. 그냥 소리로 타는 바이크 느낌이라 가지고 잠깐 타도 되게 즐겁다. 영상에 수음이 잘 될지 모르겠지만 후적도 막 뽀벅뽀벅 이러면서 터져요. 되게 기분 좋게 막 크게 막 빡빡 이렇게 터지는 게 아니라 뽀벅뽀벅 뽁뽁뽁 되게 기분 좋게 터져서 탑승자한테는 아주 만족스럽게 들리고 감성의 영역이 좀 강한 바이크인 것 같다. 저도 알차 타다가 넘어온 거기 때문에 확실히 바이크는 장르마다 특성이 있고 재미가 다르다. 그래서 기변병을 없애려면 기추가 답이다. 근데 살짝 걱정인 거는 이게 진짜 풀튜닝 돼 있는 바이크다 보니까 지금에야 기변병이 안 왔지만 이제 나중에 기변병이 쓱 이렇게 내가 알게 모르게 기변병이 이렇게 싹 올 때가 있잖아요. 사실 그럴 때는 그런 쬐끄만한 튜닝이나 아니면은 뭐 그런 것들로 좀 기변 욕구를 잠재워야 하는데 이건 더 이상 꾸밀 게 없어. 그게 좀 걱정이긴 해요. 나중에 기변병이 오면은 늦출 방법이 없어. 억제제가 없다고. 다 왔다. 그러면 정비를 하고 다시 영상을 켜도록 하겠습니다. 정비 잘 마치고 집에 가는 길인데요. 확실히 체인을 가니까 엄청 부드럽다고 해야 되나? 근데 이전 체인하고 소기어를 봤는데 아주 상태가 좋지 못했다. 갈기 잘했다. 체인을 디테일링 할 때 살짝 그래도 루브칠도 하고 청소를 했는데 체인을 탈거하고 나서 이렇게 만져보잖아요. 왔다 갔다 해보는데 이렇게 뻑뻑해. 새거로 갈고 나니까 새거는 그런 문제가 없다. 그리고 소기어도 좀 녹이 슬어 있었는데 톱니 자체, 산 자체는 이렇게 데미지가 없어서 소기어는 또 여기서 제가 온 샵에서 깨끗이 청소를 해줬습니다. 확실히 진동이 없어졌다. 진동도 없어졌고, 그리고 메인 스탠드도 탈거했습니다. 원래 순정에는 메인 스탠드가 없는데 전차주분이 메인 스탠드를 구입하셔서 다셨더라고요. 근데 메인 스탠드가 이게 제가 기술이 없어서 그럴 수도 있겠지만 진짜 잘 안 세워져 가지고 정비소 갔더니 사장님 아주 쉽게 세워버리고 야, 이거 뭐하러 떼냐, 정비할 때 너 체인 청소할 때 편할 텐데. 사장님 저는 못 세우겠어요. 그래서 탈거를 했는데 탈거하고 나니까 뭔가 가벼운 느낌이 있네요. 제가 그거를 탈거한 거를 들어봤는데 체감상 한 4kg 정도 되는 것 같아요. 지금 뭔가 거동이 전체적으로 체인도 손받고 무게도 가벼워져서 그런지 거동이 아주 가볍습니다. 좋네. 확실히 바이크는 정비를 봐야 또 새 바이크 같고 기분이가 좋네. 사장님이 또 이렇게 정비하면서 살짝 바이크를 봐주셨는데 문제 없다고 하십니다. 사장님은 BMW를 좀 좋아하셔가지고 나였으면 R9T 샀다. 근데 R9T도 고민을 했었거든요. 유지 비용이 그래도 R9T보단 덜하지 않을까 싶어서 구매를 했는데
어떨지 모르겠어요. 트라이언프도 유지 비용이 꽤 나가는 바이크로 알고 있는데 문제가 없길 바라며. 와 근데 진짜 부드럽다. 제가 트라이언프 뭐 T120, 스피드 트윈, 스크램블러 막 이렇게 영상을 많이 찾아봤었는데 그때 막 하나같이 다 막 부드럽다, 이기통답지 않다 막 이래서 사실 기대하고 이 바이크 데리고 와서 탔을 때 솔직히 막 와 막 엄청 부드럽다 이런 생각 못 했거든요. 아, 체인 문제였나 보네. 오, 많이 부드러워졌어요. 오. 예전에 그래도 약간 그 저항감이라고 그래야 되나? 바이크를 이렇게 구욱할 때 뭔가 그래도 저항감이 있었는데 당길 때 저항감이 없네. 이게 이게 느껴지네요 이게. 그렇다고 뭐 4기통 마냥 부드러운 건 아니지만 2기통인데도 이 정도면 아주 훌륭하네요. 아주 만족스러운 정비가 아닐 수 없습니다. 근데 이쪽에 보면은 블랙박스도 달았어요. 원래는 그 치지 그거를 달라고 했는데 너무 비싸서 이번에는 좀 저렴한 블랙박스를 선택을 해봤어요. 어차피 저는 평소에 요 액션 카메라를 많이 켜고 다니기 때문에 블랙박스는 약간 서브 느낌으로다가 좀 저렴한 거를 달아봤어요. 이번 정비는 아주 마음에 듭니다. 체인 교체, 센터 스탠드 블랙박스 추가. 지금 퇴근길 러시아워기 때문에 운전에 집중을 해보도록 하겠습니다. 여러분 그럼 다음 시간에 만나요. 안녕.